హలో హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నా పేరు నివేదిత. వెల్కమ్ టు మై ఛానల్ లివ్ జస్ట్ లివ్ ఇట్. మొన్న December 16th రోజు న్యూ జెర్సీలో ఇంకా న్యూయార్క్లో చాలా స్నో పడింది. స్నో స్టార్మ్ ఉండే. సో నేను ఈ వీడియోలో మీకు స్నో స్టార్మ్ పడిన తర్వాత బయట రోడ్ల మీద సిచ్యువేషన్ ఎట్లుంటుంది, రోడ్లు ఎట్లుంటాయి, ఇంకా స్నో ఎలా క్లియర్ చేసుకుంటారో చూపిస్తాను. ఇంకా మా ఇంటి దగ్గర పార్క్లో స్నో పడిన తర్వాత అందరు ఎలా ఎంజాయ్ చేశారో ఈ వీడియోలో నేను మీతోటి షేర్ చేసుకుంటాను. స్నో స్టార్మ్ పడిన తర్వాత ఇది డే 3 వ్లాగ్. మీరు ఒకవేళ నా డే 1 వ్లాగ్, డే 2 వ్లాగ్ చూడకపోతే తప్పకుండా చూడండి. దాంట్లో నేను మా పాప ఫస్ట్ టైం స్నోని చూసి ఎలా రియాక్ట్ అయిందో, ఇంకా మేము ఎలా ఎంజాయ్ చేసామో, ఇంకా మేము స్నో పడిన తర్వాత స్నోని ఎలా క్లియర్ చేసుకున్నామో ఆ వ్లాగ్స్లో నేను షేర్ చేసుకున్నాను. సో వితౌట్ ఫర్దర్ డిలే లెట్స్ స్టార్ట్ ద వీడియో. ఇలాంటి మంచి మంచి వ్లాగ్స్ ఇంకా ఇంట్రెస్టింగ్ వీడియోస్ చూడాలనుకుంటే తప్పకుండా నా ఛానల్కి సబ్స్క్రైబ్ కండి, ఇంకా బెల్ ఐకాన్ ప్రెస్ చేయడం మర్చిపోవద్దు, సో దట్ నేను వీడియో అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ వస్తుంది. స్నో పడేటప్పుడు చాలా బాగుంటుంది, కానీ స్నో పడిన తర్వాత అసలు ఎంత ఇరిటేటింగ్ ఉంటుంది అంటే నడవడం, బయటికి వెళ్ళలేము, నడవడానికి రాదు. అట్లీస్ట్ ఒక 1 వీక్ వరకు స్నో అట్లనే ఉంటుంది. స్నో బూట్లు వేసుకొని నడుస్తేనే మంచిగా నడవగలుగుతాం. వేరే బూట్స్తో నడుస్తే, షూతో నడుస్తే అసలు నడవలేము, జారి పడిపోతాం. సో యాక్చువల్గా మా పాపని ఇప్పుడు నేను స్కూల్లో డ్రాప్ చేయడానికి వచ్చినాను. ఇంట్లో 2 days నుంచి ఇంట్లోనే ఉంది, పిచ్చి లేపుతుంది. ఏమైనా ఈరోజు వదిలేద్దాం అని చెప్పి ఈరోజు వచ్చి వదిలేసినాను. నా దగ్గర స్నో బూట్స్ లేవు. నేను మామూలుగా రన్నింగ్ షూస్ వేసుకున్నాను, నేను జాగ్రత్తగా నడుస్తున్నాను. ఇప్పుడు యాక్చువల్ వీడియో తీద్దాం అనుకున్నాను మా పాపను తీసుకొచ్చినప్పుడు, కానీ చాలా అసలు కష్టం ఉండే, ఎందుకంటే రోడ్ సరిగ్గా లేకుండే, ఇంకా స్నో ఉండే, చాలా కుదరలేదు. నేను ఇప్పుడు చూపిస్తాను మీకు ఎట్లుందో ఇక్కడ అంతా సిచ్యువేషన్. ఇది మా పాప స్కూల్ నుంచి మా ఇంటికి వెళ్ళే దారి. ఈ రోజుకి స్నో పడి 3 days అవుతుంది. సో 3rd day రోజు రోడ్ల మీద సిచ్యువేషన్ ఎట్లుందనమాట. సో ఇక్కడ రూల్ ఏంటంటే ఎవరింటి ముంగట వాళ్ళు స్నో పడినప్పుడు ఇట్లా క్లీన్ చేసుకోవాలన్నమాట పాత్వే. సో ఎవరింటి ముంగట వాళ్ళు అట్లా క్లీన్ చేసుకొని పెట్టుకుంటారు, సో దట్ పాత్వే యూజ్ చేయడానికి ఈజీ ఉండడానికి. ఇక్కడ అంతా నీట్ చేశారు, కానీ మా ఇంటి దగ్గర అంత ప్రాపర్గా వాళ్ళు చేయలేదు. ఇక్కడ ఇట్లా ఐస్, ఇట్లా స్నో ఇట్లుంటే ఏం పడము, కానీ ఐస్ అయిపోయింది అనుకో జారి పడిపోతాం. ఇట్లా పొద్దున్న వీడియో షూట్ చేస్తుంటే నా ఫోన్లో ఛార్జ్ అయిపోయింది, సో నేను ఎక్కువ షూట్ చేయలేకపోయినాను. సో ఇది ఈవినింగ్ 3 o'clock అనమాట. మళ్ళీ మా హస్బెండ్ మా పార్కింగ్ పాత్వే క్లియర్ చేద్దామని మళ్ళా పని స్టార్ట్ చేసిండు. ఇంత పైసా సంపాదించి కొన్ని పైసలు వాడేస్తే వాడు తీసిపోతాడు, అర్థమైందా? కానీ ఎగ్జాక్ట్గా ఈ వేళని ఎట్లా తీసుకుపోగలతో వస్తుందా అట్లా? ఇది ఐస్ కార్కి అది కాదా, కార్ మధ్యలో ఇది అట్కాయించదా అని ఫ్లాట్ చేస్తుందా, ఎక్స్ట్రా అంతా పక్క సైడ్ పడుతుంది. సో యాక్చువల్గా మా హస్బెండ్ ఐడియా ఏముండే అంటే, ఉట్టి ఆ టైర్లు మట్టుకే స్నో క్లియర్ చేస్తే ఈజీగా కార్ బయటికి తీయచ్చు అని అనుకున్నాడు అనమాట. కానీ అదంతా క్లియర్ చేసినాక కార్ బయటకు తీసేటప్పుడు కార్ మధ్యలో ఇరికిపోయింది. అది ముందుకు పోలేదు, నా వెనకాలకి రాలేదు. సో అది ఫ్లాప్ అయింది ఐడియా. సరే నేను గరిమన్ పోయి తీసుకొస్తా పోయి.
ఎందుకంటే నేను కొంచెం షూటింగ్ చేసుకునేది ఉంది, కార్లో పోతే నేను చేసుకోలేను. అందుకే నేను ఆ పార్క్ దగ్గర నుంచి పోదాం అనుకున్నా. పార్క్ ఎంత వస్తుంది తెలుసా స్నోలో, ఇట్లా గడ్డి అంతా స్నోయే ఉంది కదా పైన. వస్తావా నువ్వు? వచ్చినాక చేసుకోవచ్చు. టైం హాఫ్ అన్ అవర్. పార్క్ నుంచి పోదామని మెల్లగా నడుచు. ఏంటి నేను పోవాలా, నువ్వు రావా? అయిపోయిందా అంతా? అమ్మో, సరే నేను వెళ్తున్నా, బాయ్. నువ్వు వస్తే మాత్రం మంచిగా ఉంటుంది. ఆ పిల్లలు వచ్చినప్పుడు ఆ పార్క్లో జరసేపు చూపిద్దాం. ఆడుతుంది 3:30 45. నువ్వు కార్లో వస్తావా, వాకింగ్ వస్తావా? మళ్ళీ పోవచ్చు కదా, మళ్ళీ పోయే వరకు అదే స్నో అంతా పోతుంది. పోయారు ఆయన ఇప్పుడు ఆ పైన వచ్చినాక అనుకుంటాడు మీరు మట్టుగా చేసుకున్నారు. ఈ స్నో కూడా మనకి పార్కింగ్ రోజులు కావాలి. అది ఫోటోలు తీసుకొని పోతుంది. ఎందుకు ఫోటోలు తీసుకొని వస్తుంది? కారు ఏందో స్టిక్కర్ పెడుతుంది పైన. సరే మళ్ళీ బాయ్. ఇది మా ఇంటి దగ్గర లే అన్నమాట. ఇది మేమున్న స్ట్రీట్. ఇది యాక్చువల్గా ఎవరింటి ముందర వాళ్ళు ఈ స్నో అంతా తీసేయాలి, కానీ వీళ్ళు సరిగ్గా తీయలేదు. సో ఇట్లా ఐస్ ఉంటుంది కదా, దీనిపైనుంచి పోతే జారిపోతాం ఖచ్చితంగా. జాగ్రత్తగా ఉండాలి. ఇక్కడ ఎలా ఉంటుందంటే వీక్లీ 2 or 3 days రోడ్స్ క్లీన్ చేస్తారనమాట. లైక్ ఒకరోజు రైట్ సైడ్, ఒకరోజు లెఫ్ట్ సైడ్ రోడ్ 2 క్లీన్ చేస్తారు. సో ఏ సైడ్ అయితే క్లీన్ చేస్తారో ఆ రోజు అక్కడ కార్స్ పెట్టద్దు అనమాట. ఒకవేళ కార్ పెడితే వాళ్ళకి ఫైన్ వేస్తారు అనమాట. సో అది వాళ్ళు ఇప్పుడు స్నో పడినప్పుడు కూడా, అసలు కార్ పెట్టడానికి ప్లేస్ లేనప్పుడు కూడా వాళ్ళు అందరికీ ఫైన్ వేస్తే వాళ్ళకు ఒక స్టిక్కర్ పెడతారన్నమాట కార్కి, అది పెట్టి పోతుంది ఆమె. సో అది ఇంకా నేను ఇప్పుడు మా పాపని స్కూల్ నుంచి తీసుకురావడానికి వెళ్తున్నాను వాకింగ్. సో నాతో పాటు మీరు కూడా వాక్ చేయండి. నాకు తెలుసు నేను ఆన్ ద వే స్పాంటేనియస్గా మాట్లాడుతున్నాను వీడియోలో, అది వాయిస్ అంత క్లియర్గా ఉండకపోవచ్చు. ఐఎమ్ సారీ ఫర్ దాట్. ఇంకా నేను మీకు చూపిస్తాను బయట రోడ్స్ ఎట్లున్నాయి, బయట ఎట్లుంది, స్నో పడిన 3rd day రోజు ఎట్లుందో మీకు చూపిస్తాను. ఇవన్నీ క్రిస్మస్ డెకరేషన్స్. Snowman. ఇది మా ఇంటి దగ్గర పార్క్. ఇది చాలా బాగుంటుంది. స్నో పడింది కదా, గట్టి మీద అంతా స్నో పడింది. సో అంతా వైట్గా అయిపోయింది, ఇట్లా వైట్ మౌంటైన్స్ లెక్క, స్నో మౌంటైన్స్ లెక్క అయిపోయింది. చాలా బ్యూటిఫుల్ ఉంది.
అసలు మా పాపను కూడా స్నోలో ఎట్లా ఫుల్ ఆడిపియాలని నాకు ఉండే కానీ ఆ పిల్ల అసలు స్నో చూస్తేనే భయపడుతుంది. వావ్, ఇక్కడ అందరు స్నోలో ఆడుకుంటున్నారు. వావ్ వావ్. ఇవి ఇక్కడ స్నో తీయడానికి వాడతారనమాట ఈ వెహికల్స్. అనమాట ఇది. కానీ ఇప్పుడు స్నో పడి ఎంత బ్యూటిఫుల్ అయిపోయింది. అందరు ఇక్కడ ఆడుకుంటున్నారు మంచిగా. వావ్. వాళ్ళు దేని మీద నుంచి జారుతున్నారంటే అవి మూతలు ఐ థింక్ గార్బేజ్ క్యాన్, రీసైకిల్ క్యాన్వి అవి ఉంటాయి కదా బిన్స్, దాని మీద నుంచి. ఇంకా కార్డ్బోర్డ్స్ మీద కూర్చొని జారుతున్నారు. ఇక్కడ క్యూట్ బేబీ, చిన్న బేబీ మన ఫాదర్.
వా అసలు గడ్డ అంతా అసలు గడ్డే కనిపిస్తుంది, అంత స్నోయే. అందరు మంచిగా స్లైడ్ ఆడుకుంటున్నారు స్నోనా. వా ఇది మెయిన్ రోడ్. ఇది ఉప్పేసేదన్నమాట. ఈయన పాత్వేలో అంతా ఉప్పేసుకుంటూ వస్తున్నాడు సో దట్ స్నో తొందరగా కరిగిపోవడానికి. Everything. Oh, okay. Hi, Garima. Hi, Garima. Oh, okay. I was trying her to take in the snow, but she was very afraid. Yeah, she was afraid. Okay. In the morning too. Hi, Garima. Bye. Good job. స్కూల్లో కొంచెంసేపు స్నోలో ఆడిపించిండ్రంట, కానీ గరిమ కొంచెంసేపు ఆడుకొని ఇట్లా భయపడి మళ్ళీ లోపలికి వెళ్ళిపోయిందంట. ఎక్కువసేపు ఆడుకోలేదని చెప్తా. Karimu. Oh, Mama. Papa gloves. Tittu. నా చిన్ని పాపనే ఇది. పాప స్నో నచ్చిందా నీకు? సో ఐఎమ్ షూర్ దట్ మీకు నా డే 3 వ్లాగ్ నచ్చిందని అనుకుంటున్నాను. ఒకవేళ మీకు నా వ్లాగ్ నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఇంకా సబ్స్క్రైబ్ కావడం అస్సలు మర్చిపోవద్దు. ఒకవేళ మీరు నా డే 1 ఇంకా డే 2 వ్లాగ్ చూడకపోతే తప్పకుండా చూడండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్.